3 నిమిషాలు ఉన్నాయి. చాలా పని చేస్తాను. ఎవరు ఒక లైక్ కూడా తెలియరని పెట్టావు కామెంట్. నువ్వే చెప్పుకోవాలి, ఏం చెప్తావు? చెప్పు చెప్పేది మొత్తం చెప్పు. ఏమో కొద్దిగా సపోర్ట్ అయ్యని చెప్పి ఇంకేంది ఏ గట్లా అంటావేంటి? మేము కడి చేసి పెట్టుకుంటామే చెప్పే. మీలే మాట్లాడి ఒక వాయిస్ రికార్డింగ్ దానికి తలిగించుకొని పెట్టారు మీలే. అంతేనా? ఎన్ని బట్టలు కొంటాను? ఇగో ఈ లేపమన్నారు ఇక్కడిది వచ్చేవాడికి దర్వాజా లేబట్టి పై కడేమన్నారు. ఏమో నేనైతే సిక్క గుంజుతా కానీ నాకు గుసికిచ్చ గుంజుతా నాకు అలవాట్లేదు మరి ఫస్టే చెప్తారని. ఏమన్నదే ఇంత కాదు నువ్వు వచ్చారు 2 ప్రకారం కలిసి